마이아사우라 미로 길에서 공룡알을 모두 찾아줘 할 수 있어 공룡알을 모두 터치해 아기 마이아사우라를 찾아줘 공룡알을 찾아줘 공룡알을 찾아줘 공룡알을 찾아줘 놀이터에서 아기 마이아 싸우러와 신나게 놀아보자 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 새끼를 사랑으로 돌보는 초식공룡 마이아 싸우러는 온순한 성격으로 머리지어 알을 낳고 새끼를 키워서 착한 어미 동어뱀이라고도 불려 오리같은 주둥이로 궁지에 있는 새끼에게 먹이를 전달해주곤 했대 놀아보자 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 놀아보자